굳이 수술 양압 그런 거 안 해도 되지 않을까요? 실제로 그런 사례는 저희 센터에는 매우 많습니다. 수술해서 효과 없어 양압기 써서 힘들고 포기한 사람들이 간단한 기구 하나로 문제를 다 해결하고 있습니다. 어떻게 하나요? 바로 혀가 있는 위치를 그대로 잡아주고 있습니다. 그래서 뒤로 넘어갈 수가 없어요. 이렇게 해줬더니 굳이 어렵게 힘들게 하지 않아도 문제가 다 해결됩니다. 이거는 수면 무호흡을 또는 수면의 질을 개선하는 가장 획기적이면서도 패러다임을 바꿀 수 있는 신박한 개념이죠.